వెరీ బ్యూటిఫుల్ లెవెండర్కి కాంబినేషన్, రెడ్ కాంబినేషన్. ఇవన్నీ కూడా కొంచెం కల్నేత షేడ్స్ అండి, లైక్ డ్యూయల్ టోన్స్ ఉంటుంది కాబట్టి ఎగ్జాక్ట్ రెడ్ కాదు, ఎగ్జాక్ట్ మెజెంటా కాదు, అట్లా మిక్స్డ్ కాంబినేషన్స్ అనమాట. అండ్ శారీలోకి వెళ్తే వెరీ బ్యూటిఫుల్, కొన్ని గ్రామ్సే ఉంటాయి చీరలు, అంత ప్రీమియం ఉంది. అండ్ ప్యూర్ స్పేస్ సిల్క్ మీద మనకి ఇలా వర్క్ అనేది వస్తుంది. అండ్ బ్యూటిఫుల్ డిజైనర్ కాన్సెప్ట్ అండి. ఇలా ఈ శారీస్ ఆఫ్టర్ డ్రేపింగ్ అదిరిపోతుంది, చిక్క సన్నగా కనపడతాము, చాలా బాగుంటుంది కలెక్షన్. బెస్ట్ డిజైనర్ కలెక్షన్ అనమాట. అండ్ యంగ్స్టర్స్కి ఇంకా నచ్చుతుంది. అండ్ హ్యావ్ ఏ లుక్, వెరీ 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 బ్యూటిఫుల్, అసలు ఎంత క్యూట్ ఉందో.